안녕하세요, 시엔입니다. 이번 영상에서는 조린OS 16을 설치해 보겠습니다. 디스트로아치.com 페이지 방문 순위를 보면 13위, 12위, 10위, 최근 한 달간 방문 순위는 9위입니다. 조린OS는 우분투 기반의 배포판이고요. 윈도우즈와 비슷한 그래피컬 유저 인터페이스를 가지고 있습니다. 그래서 윈도우즈를 대체할 리눅스로서 널리 사용되는 배포판 중에 하나입니다. 홈페이지는 jorinOS.com 2021년 8월 17일에 조린OS 16이 배포됐습니다. 조린OS를 검색합니다. jorinOS.com 링크를 클릭하고요. 다운로드 조린OS를 클릭합니다. 조린OS 16 프로는 유료 버전입니다. 밑으로 쭉 내려서 조린OS 16 코어 무료 버전 다운로드 링크를 클릭합니다. 이메일 등록은 넘어가겠습니다. 스킵. 자동으로 로그인 창이 뜨고요. 저장. 다운로드 속도는 잘 나옵니다. 다운로드 창이 자동으로 뜨지 않으면 여기 Issues while downloading을 클릭하고요. 아시아의 카카오 링크를 클릭하면 됩니다. 다운로드가 완료됐으면 가상머신 관리자를 실행하고요. 새 가상머신 생성. 다음 검색해서 다운로드 받은 조린OS 16 이미지 파일을 선택합니다. 자동감지 체크 해제하고 우분투 기반이기 때문에 우분투를 검색합니다. 우분투 20.04를 선택하고요. 다음 메모리는 4기가, CPU 코어는 4개로 하겠습니다. 다음 디스크 크기는 기본 25기가로 하고요. 다음 이름은 조린 16 완료. 그대로 인스톨 조린OS를 선택합니다. 데스크탑 환경으로 부팅이 되고요. 설치 언어는 밑으로 쭉 내려서 한국어를 선택합니다. 조린OS 설치. 키보드 레이아웃은 그대로 넘어갑니다. 계속하기. 기본 설정 그대로 계속하기. 파티션을 나누지 않을 거면 지금 설치로 그대로 진행하면 되고요. 저는 기타를 선택해서 수동으로 파티션을 나눠 보겠습니다. 계속하기. 먼저 새 파티션 테이블을 생성합니다. 계속. 남은 공간을 선택하고 마우스 우클릭 추가. 크기는 1024 1기가. 주 파티션에 용도는 ext4. 마운트 위치는 /boot. 오케이. 다시 남은 공간 선택. 우클릭 추가. 크기는 4096 4기가. 주 파티션. 용도는 수압 영역으로 합니다. 오케이. 남은 공간 추가. 나머지를 다 할당하고요. 주 파티션 ext4. 마운트 위치는 /시스템 루트로 합니다. 오케이. 이렇게 설정을 하고 설치. 계속. 위치는 서울. 계속. 사용자 이름을 입력하고요. 컴퓨터 이름, 패스워드 설정하고 계속. 그러면 이렇게 OS 설치가 진행이 되고요. 시간이 좀 걸리니까 천천히 기다리시면 됩니다. 설치가 완료됐으면 다시 시작합니다. 엔터. 로그인을 합니다. 데스크탑 환경으로 부팅이 되고요. 조린OS 코어 무료 버전은 그놈이 기본입니다. 시작. 다음 버튼은 왜 위에 있을까요? 다음 데스크탑 레이아웃을 바꿀 수 있고요. 조린OS 프로 유료 버전으로 업그레이드를 하면 더 많은 레이아웃을 선택할 수 있습니다. 테마, 인터페이스, 태스크바 설정에서 패널 사이즈를 변경할 수 있고요. 포지션, 여러가지 설정을 할 수 있습니다. 다음 휴대폰과도 연결이 가능하네요. 다음
다음. 왼쪽 밑에 시작 프로그램 설정에 가서 지역 및 언어, 입력 소스의 첫 번째 한국어는 삭제를 합니다. 그리고 나면 Shift 스페이스 키를 눌러서 바로 한글 입력이 가능합니다. 다시 Shift 스페이스 키를 눌러서 영문 입력이 가능하고요. 디스플레이, 해상도를 조절하겠습니다. 조리노이스 16은 우분투 20.04 LTS 기반이고요. 지원되는 앱 포맷을 보면 여기 EXE, MSI, 윈도우즈 포맷이 있습니다. 윈도우즈 앱 서포트 패키지를 추가로 설치하면 윈도우즈 프로그램을 실행할 수 있습니다. 윈도우즈 앱 서포트 패키지를 설치하려면 먼저 소프트웨어 스토어를 실행하고요. 왼쪽 위에 검색, 조린 윈도우즈 앱 서포트라고 검색을 하고요. 윈도우즈 앱 서포트를 클릭해서 설치를 합니다. 설치가 완료됐으면 시작 프로그램 윈도우즈 앱스 플레이 온 리눅스를 실행합니다. 왼쪽에 프로그램 설치를 클릭하면 설치 가능한 프로그램 목록을 내려봤고요. 시간이 좀 걸립니다. 여러가지 프로그램들이 기본적으로 준비가 되어 있는데요. 여기서 검색을 해도 되고 보조 프로그램 7zip도 있고 개발, 그래픽, 포토샵도 있네요. 인터넷, 재밌는 건 여기 보면 카카오톡이 있습니다. 설치를 한번 해볼까요? 오른쪽 밑에 설치, 다음, 다운로드 프로그램을 선택합니다. 다음, 와인 설치도 진행이 되는데요. 시간이 좀 걸립니다. 와인 사이트에서 실행되는 프로그램들을 확인할 수 있으니까 참고하시고요. 추가로 필요한 패키지를 설치합니다. 또 설치, 이것저것 다운로드하고 설치하는데 시간이 한참 걸리니까 천천히 기다리시면 됩니다. 오래 걸렸습니다. 다음, 오케이. 다음, 시작 페이지는 필요 없고 설치, 끝. 실행이 되네요. 최신 버전, 제가 로그인해서 사용해보지는 않았는데 버그가 좀 있다고 합니다. 그래도 기본적인 사용은 가능한 것 같습니다. 설치가 완료되면 이렇게 플레이 온 리눅스 리스트에 카카오톡이 나오고요. 실행 버튼을 눌러서 카카오톡을 실행할 수 있습니다. 여기 리스트에 없는 프로그램도 설치가 가능한데요. 푸티를 다운로드해서 설치를 해보겠습니다. 푸티 64비트 설치 프로그램을 다운로드 받고 일단 저장을 하고요. 파일 탐색기, 다운로드 받은 설치 파일을 마우스 우클릭해서 윈도우 어플리케이션 설치로 열기, 실행, 넥스트, 인스톨, 끝. 설치가 됐고요. 시작 프로그램, 와인, 푸티를 클릭해서 이렇게 실행할 수 있습니다. 시작 프로그램, 터미널, 네오패치를 설치해서 OS 정보를 확인해 보겠습니다. 네오패치, OS는 조린OS 16, KVM에 설치를 했고요. 커널은 5.11, 쉘은 배쉬 5.0.17, 데스크탑 환경은 그놈입니다.
이번 영상에서는 조린 OS 16 코어 무료 버전을 설치해 봤습니다. 조린 OS는 윈도우즈를 대체할 리눅스로 많이 사용되는 배포판이기 때문에 리눅스를 처음 사용하는 분들도 쉽게 접근할 수 있습니다. 윈도우즈 프로그램을 실행할 수 있도록 플레이 온 리눅스 패키지를 제공하니까 관심 있는 분들은 사용해 보시기 바랍니다. 이번 영상은 여기까지입니다. 감사합니다.